హాయ్ ఫ్రెండ్స్, అందరికీ వెల్కమ్. ఫ్రెండ్స్, ఈ వీడియోలో ఏపీ ఎంసెట్ 2026 సంబంధించినటువంటి ఈ యొక్క అడ్మిషన్స్ అంటే కౌన్సిలింగ్లో సంబంధించినటువంటి రిజిస్ట్రేషన్ ప్రాసెస్ అనేది మనకి ఏ తేదీన స్టార్ట్ అవబోతుంది. నెక్స్ట్ అదేవిధంగా దీనికి సంబంధించినటువంటి ఏ డాక్యుమెంట్స్ కావాలి, నెక్స్ట్ అదేవిధంగా కౌన్సిలింగ్ సంబంధించినటువంటి పూర్తి సమాచారం అయితే ఈరోజు వీడియోలో అయితే తెలుసుకుందాం. సో ఫ్రెండ్స్, వీడియోని స్టార్ట్ చేసే ముందు నాది ఒక స్మాల్ రిక్వెస్ట్. ఇంకెవరైనా మన ఛానల్ ఫస్ట్ టైం విజిట్ చేసినట్లయితే వెంటనే వెళ్ళి మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. సో లేట్ ఎందుకు వీడియోని స్టార్ట్ చేసేద్దాం. ఏపీ ఎంసెట్ 2026 సంబంధించినటువంటి యొక్క రిజిస్ట్రేషన్ సంబంధించినటువంటి డేట్స్ అయితే ఆల్రెడీ రిలీజ్ అయితే చేయడం జరిగింది. మనకి 17వ తారీఖు నుంచి అయితే ఈ యొక్క రిజిస్ట్రేషన్, నెక్స్ట్ అదేవిధంగా ఫీజుకి సంబంధించినటువంటి ప్రాసెస్ అయితే స్టార్ట్ అవ్వడం జరుగుతుంది. నెక్స్ట్ అదేవిధంగా దీనికి సంబంధించినటువంటి ఫేజ్ 1 అడ్మిషన్స్ అయితే మనకి జూలై 25 వరకు అయితే కొనసాగనున్నాయి. సో ప్రతి ఒక్కరూ మీ యొక్క రిజిస్ట్రేషన్ కోసం మీ యొక్క అన్ని డాక్యుమెంట్స్ని అయితే రెడీ అయితే చేసుకోండి. మనకి జూలై 17వ తారీఖు నుంచి అయితే మనకి ఈ యొక్క రిజిస్ట్రేషన్ అనేది ప్రాసెస్ అనేది స్టార్ట్ అయితే అవ్వడం జరుగుతుంది. సో ఫీజు వచ్చేసరికి పూర్తిగా మనకైతే ఆన్లైన్లో అయితే పే చేయాల్సి ఉంటుంది.